खाने के लिए खबरी जाए भाई के पान बना तो दिखले काले पटाए ए पिके कान छुआ একটা অর্ডার দিলি हुआ तो नहीं लगे कला मसाला लगे কি हां তো সালা লাগে নাকি বড় মজা আছে খালি কি নাম লাগে বাবু कितना অস্তি শুকায় যায় নাকি सुकाली नहीं खे তো सॉरीटा ও শরীর আহে নাকি মোর জলি ফিগারটা दिन में निशा खाऊं तो ला শুন কো স্যান্ডেল মজা লাগছে পূর্ণিমা স্যান্ডেল নো ए भकलंडू তো दो अक्षर पढ़ ले गम पते पुमा के लगे कितना ले बता दे 150 বেশো টিকা লেগে 350 350 এ না দামি স্যান্ডেল লইতে हो केला 350 के अरे স্যান্ডেল बने কিনে लगी नो ले देम ना साला के ওটাই ওটাই তো তোর কি কি শুন তো পিকে ওই পিকে শুন তো শালি নাকি নাকি মই সিঙ্গেল লাগে साली नहीं खेला साला ले जाओ নাই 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 লাগো মিকে দিলে লাগো একটা বাত গম পাইলা ইতে লাইনে कितना রেকর্ড আছে ওস্তি কে সঙ্গে কেউ নাই রহলা अरे कसम के এ निशा के कितनी पैसे आ बेटा এই যে তিনটা গাই গরু কে পেগনে ठीक है भी नहीं करे गरु के करू बस मोर नाम साला लगे तो मत के होई नो আদমি খালি মজা দেখাতে খালি চশমা লাগা তো ए ना लगे रो ना रो ए मां कसम सलमान दे खान दे। तोर आगे पानी खराब पानी लगा। रो पीने दे देखो चश्मा मोतारी लगे चोरा का ए रोन मजा लाग এইটা লাগা তুই এ ভগবান কারো নজর নাই লাগি রে কালা টিকা একটা লাগাই দেম একদম হিরো লাগা अरे दे दे तर घिसा छुई जाऊटा কি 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 ঝুলি এতনা মজা ছোকরাটাকে একদম মানে তুই চান্স পালে যে হিরো বনবে মোর আশীর্বাদ तो साला लड़े मोर लगी ना ओके लगे খালি তো তোর দিদিকে দিলে না তোকে একদম মানে মো বলিউড ले जे कर मत ना दम है বড় বড় হিরো का नंबर है मोर पॉकेट में दे दे वो चश्मा दे दे अब बोले बोल लगी কি বনে তো লাগে কি বনে মোর মেকি কে নিজর মোটর মাসি পেলো তো ডিস্টার্ব দেহি